తుపాకీ తూట కవి నోటెంట వచ్చే మాట రెండు ఒకటేనంటారు. ఎందుకంటే రెండు అంతే రువ్వడుగా దూసుకొస్తాయి. మాటలతోనే పాటలతోనే పబ్లిక్ను ఉరుకులు పరుగులు పెట్టిచ్చిర్రు మన తెలుగు కవులు. గజ్జెగట్టి ఆడిచ్చిర్రు, ఉద్యమాలు నడిపించిర్రు, పోరాటాలు చేసిర్రు. అందుకే మన తెలుగు కవుల చరిత్ర మస్తు గొప్పది అన్నట్టు తెలంగాణ రాష్ట్ర గీతం రాసిన అందశ్రీ కవి మస్తు మనసు విప్పి మాట్లాడిండట. ఒకసారి చూద్దాం పరి ఏమన్నాడో. జయ జయ తెలంగాణ జననీ జయకేతనం, ముక్కోటి గొంతుకలు ఒక్కటైన చేతనం, తరతరాల చరిత గల తల్లి నీ రాజనం, 10 జిల్లల నీ పిల్లలు ప్రణమిల్లిన శుభతరుణం. జై తెలంగాణ. మా సారు 33 జిల్లాలు చేశాడు కదా, ఇప్పుడు ఎన్ని జిల్లాలు వాడాలి? ఎవ్వడి జిల్లాలు వాడొద్దు, ఎవడు ఎన్ని జిల్లాలు మార్చినా పాడొద్దు. పదపదాన నీ పిల్లలు ప్రణమిల్లిన శుభతరుణం. జై తెలంగాణ. 33 జిల్లాలైనా 101 జిల్లాలైనా అంతొక్కటే అన్నట్టు మాట్లాడిండు అందశ్రీ కవి. అంతేకాదు పాత సర్కారోళ్ళను పేరు పెట్టకుండానే మాటలతో పొడిచినట్టు చేసిండు. మేము ఇది చేసినాం చరిత్ర, మేము అది చేసినాం, ఇది పొడిచినాం అది పొడిచినాం అని ఏమీ పడవలే వీళ్ళు. వాళ్ళకు వాళ్ళు పొడుచుకున్నారు. ఇప్పుడు నా తెలంగాణను 10 ఏళ్ల వరకు పొడిచే కాడికి పొడిచారు. 10 ఏండ్ల బట్టి తెలంగాణలో పొడిచింది ఏమి లేదు, వాళ్ళను వాళ్ళే పొడుచుకున్నారు అన్నట్టు మాట్లాడిండు. ఇగో ఇంకేమన్నాడో చూడర్రే. కను తెరిసిన పసికూన మొదలు కాటికి కాళ్ళు జాపిన దాకా, కాటికి కాళ్ళు జాపిన ముసలి వరకు అందరం ఒక్కటైతే గదా వచ్చింది తెలంగాణ. ఏ ఒక్కటితో కాదు అందరిది తెలంగాణ. ఏలుకోపోండి 5 ఏళ్ళు, కాదంటే 10 ఏళ్ళు. ఎల్లకాలం ఏలడానికి తెలంగాణ ఎవ్వడి తాత జాగిరు కాదు. ఎవల్లో ఒక్కళ్ళు తిప్పల పడితే రాలేదు. బుడ్డ పోరగాల కాన్నించి ముసలోళ్ళ దాకా చెయ్యి కలిపి కొట్లాడితేనే వచ్చింది తెలంగాణ అని చెప్పుకొచ్చిండు. అంతేకాదు పెద్ద కవిత్వమే వినిపించిండు. అరే నైదామోని పైదామూడగొట్టింది, రజాకారు మూకలను దిగంతాలకు తరిమి కొట్టింది, గడీలకు అగ్గిపెట్టింది, రాజరికానికి గోరి గట్టింది. తెలంగాణ అంటే పిడికడు మట్టారా. చెయ్యి పార్టీల సర్కారు వచ్చినాక అందశ్రీ కవికి అండ దొరికినట్టే అయినట్టున్నది. అందుకే పాత సర్కారోళ్ళ మీద గట్టిగానే ఈసిరిండు కవితా బాణాలు. పట్నంలో అక్షరయాన్ తెలుగు ఉమెన్స్ రైటర్స్ సంఘపోళ్ళు మాతృభాష దినోత్సవం సంబురాలు చేసిర్రు. అట్లనే అందశ్రీకి పంప కవి పురస్కారం ఇచ్చిర్రు. గా మీటింగులనే గిట్ల వెనకటప్పుడు రాసుకున్న కవిత్వం అంతా వినిపించిండు అందశ్రీ. ఇన్నొద్దులు మనసులో దాచుకున్నదంతా బయట పెట్టిండు.